เอากรีดยางแล้วพี่น้อง กรีดยางแล้ว นี่ก็เป็นเวลา 8 โมงครับ มาตอนตี 5 เพราะว่ามันมืดมันครึ้มพี่น้อง บ่กล้ามาเช้ามาเดิก ก็เลยมาสายๆ พี่น้อง แล้วเมื่อกี้นี่ครับ แล้วตอนเวลา 8 โมง หญ้าก็หลายหลาย มาเกี่ยวเด้อพี่น้องเอ้ย ครับพี่น้อง ไปตับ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  นี่พี่น้องถามผมว่า ยางตาแก้วนี่ ปลูกระยะห่างเท่าใดนะครับพี่น้อง ระยะห่างระหว่างต้นนี่ก็ 3 เมตรพี่น้อง ระยะแถวนี่ก็ 7 เมตร ผมกรีดยางก็หกมีดครับ หกมีด ช่วงนี้ก็กรีดสองเว้นหนึ่งครับ หกมีดไปขายเทื่อหนึ่งครับ หกมีด เจ็ดมีดไปขายเทื่อหนึ่งครับ ยางตาแก้ว จกกรีดครับพี่น้อง ยางกับต้นน้อยต้นใหญ่พี่น้อง บ่แม่นเสมอดอก ขนำ ขนำอยู่สวนพี่น้อง จกกรีดครับ ขาวจากผากเลี้ยงอยู่ตามต้นมันนี่แหละครับพี่น้อง ประมาณสัก 11 โมงได้พี่น้อง จังสิได้หยอดน้ำกรด ที่จริงถ้าแม่นหน้าหนาวก็ตื่นพุ้นล่ะครับพี่น้อง ตี 2 ตี 3 ตี 2 น้ำกรด นี่เอาไว้พัก ตาแก้วก็นอนเล่นอยู่นี่ล่ะ กลางเว็นก็ดี เฉลี่ยแล้วก็ถืกคืนละ 600-700 อยู่พี่น้อง คืนละ 1,000 อยู่ บ่หลายปานใดดอก 14-15 ไร่นะพี่น้อง นี่ ชาวสวนยาง ราคายางตกต่ำพี่น้อง อันนี้คือบักกะทกลกพี่น้อง มันขึ้นนำกกยางพาราเลยนี่ มันได้คุ้มกกยาง บักกะทกลกครับ บักกะทกลก บักเสาวรส นี่ครับ บักเสาวรส เนี่ยมันสุกมันก็หล่นลงมาครับ ผมกินประจำ นี่บักเสาวรสแก่ เอามานำกันนะ หน่วยงามขนาด อันนี้ก็กาต้มกาแฟ นี่กาแฟ น้ำไว้ใส่ น้ำนี่คือเอาไว้กิน น้ำนี่เอาไว้ล้างมือ เอาไว้หยอด ผสมน้ำกรด พาพี่น้องเบิ่งสวนยางตาแก้วซื่อดอก ไป กลับบ้านพี่น้อง บ้านนี่ ประมาณจัก 10 โมง 11 โมงจังมาหยอด